2021년 10월 21일 코비애TV 공포라디오입니다. 어제 제가 모음집 영상 업로드 과정에서 제목을 중간 광고 없는 영상이라고 말씀드렸는데 업로드하다가 그 오류 그리고 또 제 실수가 있었는데 광고가 수십 개가 들어갔거든요. 그거 지금은 다 삭제했고 다시 한번 사과의 말씀을 전합니다. 오늘은 제가 들었던 이야기를 1인칭화해서 한번 말씀드려 볼게요. 귀신 보는 친구에 대한 이야기입니다. 중학교 시절에 저희 반에 자기가 귀신을 본다고 하는 그런 친구가 있었어요. 일단 가명으로 진호라고 할게요. 제가 장담은 할 수 없는 일인데 얘가 만약에 애들이 엄청 호감 가지게 생긴 얼굴이었다면 아마 안 그랬을 수도 있겠다 이런 생각도 드는데 얘 생김새가 우리가 흔히 아는 약간 오타쿠적인 그런 외모예요. 게다가 맨날 이해할 수 없는 행동에 이유를 물으면 막 귀신 타령만 해요. 귀신이 보인다 어쩐다 이런 얘기. 그러다 보니까 애들이 진짜 안 놀아주더라고요. 어느 날은 하고 막 혼자 놀라면서 몸을 떨기도 하고 혼자 허공을 보면서 막 시선을 옮기기도 하니까 애들이 뭐 가까워질래야 가까워질 수가 없죠. 학기 초부터 그랬으니까요. 그러다가 한 번은 제가 얘랑 자리를 앞뒤로 앉게 되는 날이 있었는데 그날 진짜 얘랑 많은 이야기를 나누게 되었습니다. 너 진짜 귀신을 보냐? 뭐 어떻게 보냐? 또 뭐 귀신은 어떻게 생겼냐? 이런 걸 하나하나 물어봤는데 걔 말로는 자기는 진짜 귀신이 보이고 사람이랑 똑같이 생겼지만 표정이나 움직임 혹은 분위기 같은 걸 보면 아, 이게 사람이 아니구나 하고 그런 걸 느낄 수 있대요. 그리고 그런 걸 계속 봐왔기 때문에 어느 정도 보면 안다고 하더라고요. 이 외에도 제가 어린 나이에 쉽게 궁금해할 수 있는 사람과 귀신이 부딪히면 서로 통과하면서 지나가냐, 사람을 공격도 하냐 하며 정말 많은 질문을 던졌던 기억이 납니다. 진호는 자기 엄마가 무당도 아니고 그냥 평범한 주부인데 나도 내가 왜 이렇게 된지 모르겠다 이러더라고요. 자기는 그냥 그들이 보이기 시작했다. 그런데 그들의 말소리를 듣거나 사연 같은 건 전혀 모르겠대요. 아무튼 그렇게 다른 아이들보다 저는 진호와 많이 친해질 수 있게 되었고 한 학기가 끝나고 여름방학이 되었습니다. 그 당시에는 휴대폰이 없던 시기라서 물론 어른들 가지고 다니는 되게 오래된 그런 휴대폰들은 있었어요. 근데 뭐 보급형으로 애들이 막 문자 주고받는 그런 핸드폰 없었거든요. 그러다가 여름방학이 끝나기 한 일주일 전쯤이었어요. 이제 휴대폰이 없으니까 집 전화로 진호한테 전화가 왔는데요. 그때 진호가 했던 말이 아직도 생생하게 기억이 납니다. 저희랑 같은 반에 세영이라는 여자아이가 있었거든요. 그런데 갑자기 자기 생각에 계약하고 나서 세영이가 학교에 안 나올 수도 있을 것 같다 이런 얘기를 하는 거예요. 그래서 뭐 그게 무슨 일이냐 하고 물어봤더니 자기가 버스를 타고 가다가 창밖으로 우연히 세영이네 가족을 봤다는 거예요. 그런데 세영이보다 한참 커 보이는 좋기 20대는 넘어 보이는 한 여자가 세영이 목에 목마를 타고 있더래요. 그런데 이게 도무지 말이 안 되는 그림이잖아요. 그래서 저거 귀신 같다 하는 확신이 들었대요. 원인은 모르겠지만 보통 귀신이 그렇게 사람한테 따라붙는 건 좋은 징조가 아니라고 했던 그런 기억이 나는데요. 그렇게 한 일주일이 다시 지나고 개학식 날이 되었습니다. 아마 친한 친구들 사이에는 이미 소문이 났던 건지 교실에 나오자마자 막 애들이 죽상이 되어 있고 일부 여자애들은 막 휴지로 눈물을 닦고 있더라고요. 그리고 얼마 안 있어서 담임 선생님이 들어오셨는데 오시자마자 교탁 앞에서 막 펑펑 우시더니 세영이가 먼저 하늘나라로 가게 되었어 막 이런 식으로
세영이의 죽음을 전하시는 거예요. 그런데 그 세영이가 죽었다는 게 계약하기 한 일주일 전쯤 죽었다는 겁니다. 그래서 제 마음속에는 진호가 약간 무당처럼 아주 신통한 녀석이 되어 있었는데요. 그리고 한 며칠 정도 지났어요, 계약하고. 근데 어째선지 진호가 학교에서 전혀 말이 없는 거예요. 그래서 제가 너 왜 그래? 무슨 일 있어? 아파? 하고 물어봤는데 그저 대답도 없이 그냥 힘없이 가만히 있는 거예요. 그래서 제가 물어봤죠. 야, 왜 그래? 또 뭐가 보여? 하고 물어보니까 얘가 갑자기 정색하듯이 저를 쳐다보면서 손가락을 입으로 갖다 대더니 쉿 하면서 가만히 있으래요. 그래서 일단 그 말을 그대로 따랐고 방과 후가 되어서야 진호가 입을 떼는데 전에 버스 타고 갈 때 봤던 세영이 목 위에 타고 있던 그 여자가 교실에 들어와서는 엄청 빠른 속도로 애들을 하나하나 관찰하며 돌아다녔다는 거예요. 그런데 그 표정이 누구 하나 데려갈 것 같은 아주 살기 가득한 얼굴이라 자기도 긴장했다고 하더라고요. 눈에 띄고 싶지 않았대요. 그런데 다행히도 이후에 아무 일도 없었습니다. 그렇게 평범한 학교 생활을 지속을 하다가 중학교 졸업 후에 서로 고등학교를 멀리 가는 바람에 진호랑은 멀어지게 되었습니다. 그리고 시간이 지나서 대학교에 들어가고 난 뒤에 동창회 하는 자리에서 진호를 다시 만나게 되었습니다. 뭐 이런저런 근황을 물었는데요. 진호는 고등학교 3학년쯤 될 때부터 항상 보이던 그 귀신들이 어느 순간 안 보이기 시작했다, 이런 이야기를 하더라고요. 그리고 중학교 동창회다 보니까 그 당시 이야기가 안 나올 수가 없었는데 진호가 이건 어디까지나 추측이고 자기 생각이라고 말하는데 지금에 와서 생각해보니까 당시 저희 교실에서 본 그 귀신이 아마 원한영이 아니었나, 그런 생각이 든대요. 그렇지 않고서야 무슨 이유에서 그렇게 사람을 데려가겠냐, 이런 말을 하더라고요. 저도 그래서 곰곰이 한번 생각해봤는데 뭐 정확한 건 아닙니다. 아마 세영이네 어머니 아버지가 누군가의 원한을 샀고 그 원한으로 인해서 그 원한산 가족의 전체 구성원 중에 누군가가 죽은 거죠. 그래서 그 원한 때문에 아마 세영이를 데려갔고 아마 여기에는 세영이의 어머니 아버지뿐만 아니라 같은 반 누군가의 어머니 아버지와도 얽혀있는 이야기라서 그 원한 때문에 누군가를 찾고 있었던 건 아닐까, 뭐 이런 생각도 좀 들어요. 아무튼 오늘 준비한 이야기는 여기까지고요. 가시기 전에 좋아요, 구독하기 한 번씩만 부탁드리겠습니다. 저는 내일 더 무서운 이야기로 찾아오도록 하겠습니다. 감사합니다.